ไข่หอยเชอรี่ใส่มดแดง มาพร้อมหน้าพร้อมตากันจังซี่ ได้เวลาจี่หอย สุดยอด ถ้ามักคลิปนี้อย่าลืมกดไลค์ กดแชร์ กดหัวใจ และกดให้ของขวัญโจรโทนเพื่อเป็นกำลังใจในการใช้หนี้ ธ.ก.ส. แหน่เด้อ สวัสดีชาวโลก หลังจากที่เมื่อฤดูกาลตูดกินน้ำงานแต่ง เฮาก็เลยต้องออกหาของกิน แต่ว่ามาเจอกับป้ายเจ้าปัญหานี้ หลังจากที่ผมนั่งคิดและนอนคิดจึงได้ข้อสรุปว่า และเมนูที่เฮ็ดให้เฮาบ่ต้องเสียเงิน 2,000 นั้นกะคือไข่หอยเชอรี่ใส่มดแดง และนี่คืออ่างเก็บน้ำบ้านนาขาม สถานที่หาหอยของเฮา เดินลุยหาหอยกันเลยครับ เจอแล้วหน่วยหนึ่ง บ่ฟ้าวละมื้อนี้ สิให้เบิ่งว่าหอยเชอรี่อยู่แบบใด หอยเชอรี่ชอบอยู่ตามซอกหิน เมื่อมีหยังมาสัมผัสกับผิวน้ำ หรือมือคนไปสัมผัส มันจะปล่อยตัวเองลงน้ำลึกทันที เพราะฉะนั้นการหาหอยเชอรี่ตอนกลางวันจึงยากกว่าตอนกลางคืนครับ โอ้ หน่วยใหญ่ขนาดครับ ได้ส่ำนี้ก็พอก้อยแล้วล่ะ จัดการก่อไฟ ค้างหม้อต้มหอย หอยสุก จิ้มหอย เอาตาหอยออก ถ้าบ่เอาออกมันสิเป็นหยังครับ บ่ออกมันสิเมาครับ หมอโจรได้กล่าวไว้ จากนั้นซอยแบ่งหอยให้เป็นชิ้นน้อยๆ เฮ็ดแบบบ้านๆ อย่าด่ามาเด้อ เดี๋ยววันนี้เฮาก็สิไปหาฮังมดส้มมาใส่ครับ ก่อนไปเอาฮังมดส้มก็ดับไฟก่อน เจอฮังมดส้มแล้วครับ แกะ ไปก้อยกันบาดนี้ ใส่ผักที่เฮาเตรียมมา ปรุงรสด้วยพริกผง ผงชูรส และน้ำปลาร้า ใผอยากได้สูตร พิมพ์คำว่าอยากได้ แล้วผมสิไปบอกสูตรในคอมเมนต์เด้อ จัดการคนเละคนเละให้เข้ากัน ชิมเบิ่งครับ เนื้อหอยหวานๆ ครับ สุดยอดครับ บอกได้คำเดียวว่า สุดยอด นั่งกินกับบรรยากาศเถียงนาน้อยริมเขื่อน แกล้มกับหมากถั่วเข้ากันดีครับ พร้อมด้วยสาโทที่จิกมาจากงานแต่ง คลิปนี้ขอลาไปก่อนครับ ไว้พบกันใหม่คลิปหน้าครับ อยากให้โจรโทนหาวัตถุดิบหยังมาเฮ็ดให้กิน ก็คอมเมนต์มาบอกได้เด้อครับเด้อ ขอบคุณครับ บ๊ายบาย บรรยากาศสวยบ่